chief guest of the installation ceremony, Srimati Kalvakunta Sarita Garu, member of parliament, Nizamabad constituency, Sri D. Rajeshwar Garu, member of legislative council, Sri B. Gangadhar Lord Garu, member of legislative council, Sri Bikala Ganesh Gupta Garu, member of and the vice president of the outgoing team, Sri G. Vijay Kumar Garu, treasurer, working team, general body of the Chamber of Commerce and Development. First and I think of Madam Kavita Garu, who has been it to the Nizamabad parliamentary constituency. I am human effort for the development of the district. I take this opportunity to brief about the organization. Nizamabad Chamber of Commerce and Industry, all the organizations and the people, after a relentless struggle by the chamber, a new brokerage line impetus for the growth of the communications in the district. The Nizamabad Chamber of Commerce and Industry and railway matters. There was hardly any forum where we have not represented the Nizamabad Pithampally railway passenger train. We have succeeded before the railway authorities in getting the tickets installed at the Nizamabad railway station. We have direct train to Tirupati. Our efforts have been successful, and the Rayalaseema Express starting from, before I conclude, I thank each and everyone who has rendered his support in making our tenure memorable and successful. Hyderabad, thank you for coming, sir. I request Rajkumar Vedantar to please give a token of love to Tarunoga. Taking process. So I request Mr. Arun Lunarka. I request Dr. Amrita Agarwal to give a token of love to our brother. Proceeding with the overtaking process. Initially, I would like to call Mr. Shyam Sundar Agarwal, the incoming president. Madam, late Natsuma Agarwal, do you do here by swear in the name of God that I will discharge the function of the president of the Nizamabad of Commerce and Industry. To the best of my ability, I undertake to abide by all the rules and regulations of the Nizamabad Chamber of Commerce and Industry and shall work for the attainment of its aims and objectives. Thank you. Thank you. Coming Treasurer and Mr. B. Gangadhar Rao Garu, the Joint Secretary for the term 2017 and 2019. Mr. N. Dinesh Reddy Garu, please come on to the dais. Mr. Gopal Soni Garu, Mr. P. Hariprasad Ji, please. I request the entire audience to please give a big round of applause for the entire new team. Now I request Mr. Shyam Sundar Agarwal Garu, MLC Nizamabad, Sri V.G. Goldji, MLC Nizamabad, Srimati Akul Sujata Ji, Mayor Nizamabad, Sri Arun V. Luharka, Senior Vice President, Federation Telangana Andhra Pradesh Chamber of Commerce, Hyderabad.
मेरा नमस्कार। आज मेरे लिए सौभाग्य की बात है कि इस संगठन इस संगठन का अध्यक्ष बनने का सौभाग्य मिला है। मैं वादा करता हूं कि मैं और मेरी टीम इस संगठन की छवि को बढ़ाने में सदैव तत्पर रहेंगे। लगभग 20 वर्ष हो चुके हैं इस संगठन को चलते हुए। इसकी स्थापना हमारे महोदय से, जिनके अथक प्रयास से ये कार्य चल रहा है, मैं आशा ही नहीं उम्मीद भी रखता हूं कि ये जल्दी जल्दी पूरा हो जाएगा। आदरणीय एमपी महोदय जी, निजामाबाद में हल्दी और हमारे आपके प्रयासों से हम जल्दी ही इस और अग्रसर हो जाएंगे और हमें ये गर्व रहेगा कि भारत के सर्वश्रेष्ठ राज्य में। बिकॉज ऑफ टाइम कंस्ट्रेंट मेंबर्स ऑफ द सिग्नेटरीज ऑफ द डायस, आई थैंक यू ऑल फॉर इनवाइटिंग मी एज अ गेस्ट। I express my gratitude and I also wish all the best to all the members of this chambers who have taken the oath today. Friends, you will be happy to know that Telangana is one of the youngest states in the country, and last year Savita and others and the people of Andhra Pradesh. So I would like to మరి మంచి వ్యాపారం నడవాలని నేను భగవంతుని కోరుకుంటున్నాను. అన్ని ఇండస్ట్రీస్ మరికాని వ్యాపారం స్థానం చేసేవాళ్ళు, బట్టల దుకాణాలు కానీ ప్రతి ఒక్కరు ఇక్కడ ఉన్నారు. మరి ఈ కార్యక్రమం చేసిన పెద్దలు మన గౌరవనీయులు, మన నిజామాబాద్ ఎంపీ గారైన కల్వకుంట వెంకట్ గారు, మన అదేవిధంగా మన అర్బన్ ఎమ్మెల్యే ఇవాళ గణేష్ గుప్తామ గారు, ఎమ్మెల్సీ రాజేశ్వర గారు, ఎమ్మెల్సీ మన విధిగౌడ అన్న గారు, ఇక్కడ ఉన్న ఇసుకపై పెద్దలందరికీ నా ముందు కూదరి కూదరి మనందరికీ ఎమ్మెల్యేస్లందరికీ నమస్కారం. మరి మా కార్పొరేషన్ నుంచి వచ్చేసి మన ఇబ్బందులు ఉంటే మరి అన్నిటికీ మేము ముందుంటామని మీ అందరికి తెలియజేస్తూ మరి అవకాశం దాకొచ్చినందుకు మరోసారి మీ అందరికీ కూడా అనేక ధన్యవాదాలు తెలియజేస్తాను. మరి గత సంవత్సరం కూడా ఛాంబర్ ఆఫ్ కామర్స్ ఇన్స్టలేషన్ కార్యక్రమానికి నేను అక్క ఇద్దరం కూడా రావడం జరిగింది. ఆ రోజు కూడా చాలా విషయాలు చర్చించాం. మరి తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత ఏ సెక్టర్ని కూడా వదలకుండా వ్యాపారస్తులకు కానీ ఇండస్ట్రియలిస్టులకు కానీ ఒక పెద్ద పీట వేస్తూ టీఎస్ ఐపాస్ని ముందుకు తీసుకొని రావడం, దాంట్లో భాగంగానే చాలా ఇండస్ట్రీస్ తెలంగాణకు వచ్చినాయి. ప్రపంచవ్యాప్తంగా ఉన్నటువంటి వ్యాపారస్తులందరూ కూడా వచ్చి చాలామంది హైదరాబాద్లో ఇన్వెస్ట్ చేస్తూ ఉన్నారు, కొంతమంది వరంగల్ కూడా పోయినారు. కాబట్టి ఇక్కడ ఉన్నటువంటి ఛాంబర్ ఆఫ్ కామర్స్లో ఉన్నటువంటి సభ్యులందరితో నేను కోరేది ఏంటంటే, మీరు నిజామాబాద్కే కన్ఫైన్ కాకుండా నిజామాబాద్లో ఉన్న ఒక మార్కెటే బిజినెస్ అనుకొని మనం చేసేది ఇదనేది కాకుండా కొంచెం మీరు బయట నుంచి ఇన్వెస్ట్మెంట్ తీసుకొని రావాలి. దానికి మనకు ఎవరికి లేని అదృష్టం మన అక్క గారు ఉన్నారు. ఎందుకంటే ఏ లెవెల్ అయినా కూడా తీసుకొని పోయి మాకు ఈ ఆలోచన ఉందని చెప్తే, ఉదాహరణకు ఇంతకుముందు అగర్వాల్ గారు మాట్లాడుతూ ఒక టర్మరిక్ బోర్డు గురించి మాట్లాడారు. మరి 540 మంది ఎంపీలు పార్లమెంట్లో ఉంటే కూడా ఎవరికి కానీ ఆలోచన మన ఎంపీ గారు తీసుకొని మరి మహారాష్ట్ర సీఎం దగ్గర కానీ, కేరళ సీఎం దగ్గర కానీ, ఒడిశా సీఎం దగ్గర కానీ, మరి అందరు సీఎంల దగ్గరికి వెళ్ళి టర్మరిక్ బోర్డు కావాలని చెప్పేసి తనే ఇనిషియేటివ్ తీసుకొని వాళ్ళని అప్రోచ్ చేసి చివరిగా మా అందరం తీసుకొని గత నెల ప్రధానమంత్రి గారి దగ్గరికి తీసుకెళ్ళినటువంటి విషయం కూడా మీ అందరికీ తెలుసు. మరి నిజామాబాద్ ఒక వన్ ఆఫ్ ద బిగ్గెస్ట్ లార్జెస్ట్ మార్కెట్ ఫర్ టర్మరిక్ ఇన్ ఇండియా, కానీ మనకంటే పెద్దది సాంగ్లీలో కూడా ఉంది.
కానీ వాళ్ళు మహారాష్ట్రలో ఉన్నటువంటి చీఫ్ మినిస్టర్ కానీ మహారాష్ట్ర ఉన్నటువంటి ఎంపీలు కానీ ఎవరు ఇనిషియేటివ్ కూడా తీసుకోలేదు. అంటే దానికి ఒక పట్టుదల ఉండాలి, ఏదైనా చేయాలని కసి ఉండాలి. కాబట్టి వారు ఆ బాధ్యతను తీసుకున్నారు. ప్రధానమంత్రి గారి దగ్గర కూడా వారు చెప్పారు, ఈ బోర్డు ఇచ్చే వరకు కూడా మిమ్మల్ని వదలకోం సార్, మేము ప్రతిసారి మీ దగ్గరకు వస్తానే ఉంటామని చెప్తే ఆయన చాలా ఉందాగా స్పందించారు. లేదు లేదు, మీరు తీసుకున్నటువంటి ఇనిషియేటివ్ చాలా మంచి స్టెప్, తప్పకుండా మీరు అడుగుతున్నటువంటి అతి త్వరలో సహకారం చేస్తానని చెప్పేసి మామూలు గారిని అత్తగారికి కూడా మాట ఇవ్వడం జరిగింది. మరి అదేవిధంగా ఇక్కడ ఉన్నటువంటి వ్యాపారస్తులు చాలామంది నాకు సుపరిస్థితులు ఉన్నారు. ఇక్కడ పేర్లతో సహా నాకు తెలుసు ఎవరెవరు ఏమేమి బిజినెస్ ఉన్నారో కూడా నాకు తెలుసు. ఇంకా కొంచెం ముందుకు పోవాలని, అంటే బయట నుంచి ఇండస్ట్రీస్ తీసుకొని రావాలని చెప్పేసి నేను కోరుకుంటూ, ఎందుకంటే వ్యాపారంలో ఉంటూ మనం తక్కువ మందికి మనం ఎంప్లాయ్మెంట్ చేయగలుగుతాం. ఒకవేళ ఇండస్ట్రీస్ వచ్చినట్టయితే ఎక్కువ మందికి ఎంప్లాయ్మెంట్ ఇచ్చేటటువంటి పరిస్థితి కూడా ఉంటుంది. మరి ఇప్పుడు అత్తగారి సహకారంతో మేము ఒక ఐటీ పాలసీలో ఉన్నటువంటి, ఇప్పుడు ఏ విధంగా అయితే ఐటీ హబ్ పెట్టారో హైదరాబాద్లో, అదే విధంగా 2 టైప్ సిటీస్ అంటే అన్ని కార్పొరేషన్లలో కూడా కంపెనీస్ పెట్టాలని చెప్పేసి మన ఐటీ మినిస్టర్ గారు మొన్న అత్తగారికి చెప్పారు. మీరు తప్పకుండా నిజామాబాద్లో మొదలుగా పెట్టాలని చెప్పేసి, మరి ఇప్పుడు సెప్టెంబర్ 1st వీక్లో వారు కూడా అమెరికా వెళ్తున్నారు, నన్ను కూడా అక్కడికి రమ్మని చెప్పారు. మరి మేము కోఆర్డినేషన్ చేసుకొని ఇక్కడ ఒక 10 ఐటీ కంపెనీస్ తీసుకొస్తే ఒక 2-3 వేల మందికి ఎంప్లాయ్మెంట్ ఇవ్వాలని చెప్పేసి ఒక ఆలోచనలో ఉన్నాం. త్వరలో అది సహకారం అవుతుందని కూడా అనుకుంటా ఉన్నాం. ఎందుకంటే నేను వెళ్ళేటప్పుడు అక్కడికి ఉన్నటువంటి పరిచయాలు అందరి కంపెనీస్ కూడా ఫోన్ చేసి వారు కూడా చెప్తా ఉన్నారు. మా ఎమ్మెల్యేని పంపిస్తున్నాం, ఎందుకంటే ఇప్పుడు బతుకమ్మ ఈ కార్యక్రమాలు ఉంటాయి కాబట్టి నేను ఇప్పుడు రాలేను. కాబట్టి మా ఎమ్మెల్యే గారిని పంపిస్తున్నాము. మీరు నిజామాబాద్కి రండి, మీకు కావాల్సినటువంటి భూమి కానీ మీకు నిధులు కానీ మేము అన్నీ కూడా సమకూరుస్తాం ప్రభుత్వం నుంచి అని చెప్పేసి ఎంకరేజ్మెంట్ చేస్తూ ఉన్నారు. త్వరలో ఒక 3-4 రోజుల్లో నేను కూడా వెళ్తూ ఉన్నా. కాబట్టి ఆ విధమైనటువంటి ఇండస్ట్రీస్, ఒక ఐటీ పరిశ్రమ కానీ లేకపోతే మిగతా ఏ పరిశ్రమలైనా తీసుకొచ్చినట్టయితే మన స్థానికులకు ఎంప్లాయ్మెంట్ వచ్చే అవకాశం ఉంటుంది. కాబట్టి మీ అందరూ ఇక్కడే ఉన్నారు కాబట్టి ఆ దిశగా ఆలోచించాలని చెప్పేసి కోరుకుంటూ, మరి ఇప్పుడే కొత్త ప్రెసిడెంట్గా ప్రమాణ స్వీకారం చేసినటువంటి అగర్వాల్ గారికి, వారి మిత్రబృందానికి అందరూ కూడా హృదయపూర్వకంగా అభినందిస్తూ చెరువు తీసుకుంటాము. నిజామాబాద్ ఛాంబర్ ఆఫ్ కామర్స్ అండ్ ఇండస్ట్రీ యొక్క ఇన్స్టాలేషన్ సెరమనీ కార్యక్రమం సందర్భంగా గారు, తలకొండ కవితక్క గారు, అదేవిధంగా స్థానిక కావాలి శాసనసభ్యులు పిల్లల గణేష్ గుప్త గారు, అదేవిధంగా ఈరోజు మన ముందు సుపరిచితులు శ్యామ్ సుందర్ అగర్వాల్ గారు, అదేవిధంగా వైస్ ప్రెసిడెంట్గా వెంకట నర్సిపూడి గారు. నిజామాబాద్ వాస్తవులు, ప్రెస్ సోదరులు, మీ అందరికీ ఈ యొక్క అవకాశం కలిగించిన ఛాంబర్ కు ప్రత్యేకంగా ధన్యవాదాలు తెలుపుతున్నా. లాస్ట్ టైం కూడా ఛాంబర్ ఇనాగరేషన్ కు మేళం వచ్చింది, ఇది 2వ సారి వస్తుంది. ఈ 2 సార్లు మేళం వేసి ఇనాగరేషన్ చేసినప్పుడు ఎంత రిజల్ట్ వచ్చిందో ఒకసారి ఆత్మ పరిశీలన చేసుకోవాలి. ఇనాగరేషన్లకే పరిమితి కాకుండా పని చేయించుకునే పద్ధతిలో పోతే చాలా సంతోషం అని నేను కోరుతున్నాను. ఈరోజు శ్యామ్ అగర్వాల్జీ బోర్ నచ్చాబాద్ కాలేజ్, ఎందుకంటే మేడం బయటకు వెళ్ళాలి కాబట్టి వేరే ప్రొఫెసర్స్ ఎక్కువ మాట్లాడకుండా నిజామాబాద్ లో ఉంటూ నిజామాబాద్ లో వ్యాపారం చేస్తూ ఇక్కడ డబ్బులు తీసుకుపోయి హైదరాబాద్ నాందేడ్ ప్రపంచాలు పెడితే నడవద్దు. మీ డబ్బులు మీ పైసలు ఇక్కడనే పెట్టండి, ఇక్కడనే డెవలప్ చేయాలని చెప్పేసి మీ అందరినీ కోరుకుంటున్నాం వ్యాపారస్తులు అందరికి. రెండవది, ఈడ గుజరాత్ కు రాజస్థానానికి సంబంధించిన మంది చాలా మంది ఇండస్ట్రీ బిజినెస్ వాళ్ళు ఉన్నారు. మీ నెట్వర్క్ ఈ దేశం మొత్తంలో ఉన్నది. మీరు సెకండ్ లో బిజినెస్ ఇక్కడ ఉన్న రేటు ఇంకొకటి ఉన్న రేటును ఇద్దరి సెకండ్ లో చెప్పగలుగుతారు. కాబట్టి మీ చుట్టాలను మీ బంధువులను పిలిచి ఇన్వెస్టర్స్ తీసుకురావాలని చెప్పేసి కోరుతున్నాను. రెండోది, మేడంతో ప్రత్యేకంగా నేను కోరడం ఏంటంటే ఫస్ట్ ఇండస్ట్రీ ఉంటే ఈ జిల్లా
చాలా సస్యశ్యామలంగా ఉంటుంది. కాబట్టి మీరు ఫస్ట్ నిజామాబాద్ లో ఇండస్ట్రీ పార్క్ మీరు చేయాలని చెప్పేసి మేము ప్రత్యేకంగా కోరుతున్నాం. ఎందుకంటే మీరు అనుకున్నది ఏదైనా సాధించగలరు. లేడీస్కి ఉన్న శక్తి మామూలు శక్తి కాదు, చాలా బలమైన శక్తి మన ఎంపీ గారికి ఉన్నది. కాబట్టి మీరు మంత్రి ముఖ్యమంత్రితో మాట్లాడి చూడడం, మన ఇండస్ట్రీ మినిస్టర్ కూడా కేటీఆర్ ఉన్నారు కాబట్టి మీరు మాట్లాడి ముందు ఇన్ఫ్రాస్ట్రక్చర్ ఇండస్ట్రీకి సంబంధించిన ఏరియాను కేటాయించి, ఎందుకంటే అర్చపల్లిలో చేసి కొన్ని ఏళ్ళు అయింది, ఇంత మట్టుకు నిజామాబాద్ లో ఇండస్ట్రీ పార్క్ లేదు. కాబట్టి మీ యొక్క చేతులతో చేస్తే ఇక్కడ చాలా ఇండస్ట్రీ వస్తాయి. మనం మీరు ముఖ్యమంత్రి గారు వచ్చిన తర్వాత నంబర్ ఆఫ్ చేంజెస్ ఇండస్ట్రీ పార్క్స్ లో చేయడం జరిగింది. రీసెంట్లీ మీరు చూశారు గుజరాత్ తర్వాత తెలంగాణ వచ్చింది. ఈరోజు 3 సంవత్సరాల లోపల ఇండస్ట్రీ పార్క్స్ ని గవర్నమెంట్ మన ముఖ్యమంత్రి గారు స్వయంగా దాన్ని మానిటరింగ్ చేసి ఈ దేశంలోనే ముందడుగు తీసుకెళ్తున్నారు. ఈరోజు ప్రైమ్ మినిస్టర్ ఎక్కడ మాట్లాడినా తెలంగాణలో మన ముఖ్యమంత్రి గారిని సంబోధించి మాట్లాడతారు. ఎంత గొప్ప విషయం మీరు ఒకసారి జ్ఞాపకం చేసుకోండి. కాబట్టి మేడం మీకున్న నెట్వర్క్ ఈరోజు ప్రపంచంలో ఉన్నది. జాగ్రత్తని మీరు ప్రపంచానికి తీసుకుపోతుండ్రు. ప్రతి దేశం మా దేశానికి కవిత గారు రావాలేవి అని చెప్పేసి అంటున్నారు. మీరు ఎక్కడ విన్నా మాకు సన్న సంతోషం. మా బిడ్డ మా ఎంపీ ప్రపంచంలో ఉన్న స్థితిలో ఉందని ప్రతి పౌరుడు సంతోషిస్తున్నారు. కాబట్టి మీరు వేరే దేశాలకు వెళ్ళినప్పుడు ఇండస్ట్రీని పెట్టినందుకు మన నిజామాబాద్ కు మీరు ఇన్వైట్ చేయాలని చెప్పేసి మీతో మనవి చేస్తున్నాను. అంతేకాదు పసుపు విషయంలో మీరు తీసుకున్నది చాలా గొప్ప విషయం. నేను మొన్న ఊస్తన్కి వెళ్ళాను. నవీన్ అనే వ్యక్తి నిజామాబాద్ వాస్తవుడు, అక్కడ చాలా యాక్టివ్ ఉన్నాడు. అక్కడ తెలంగాణ కమిటీ వ్యక్తి అక్కడ చాలా యాక్టివిటీ చేస్తా ఉండు. మీరు కూడా చూశారు అక్కడ. కానీ నిజామాబాద్ లో చాలా మంది హ్యూస్టన్ లో ఉన్నారు. ఈ పసుపు మీద వాళ్ళు రీసెర్చ్ చేశారు. రీసెర్చ్ చేసి అర్బన్ ప్రొడక్ట్ దరిదాపు 60-70 ఐటమ్స్ వస్తున్నాయి. మీరు తీసుకున్న నిర్ణయం చాలా గొప్ప విషయం. కాబట్టి మనం పసుపును గిట్ట మనం గోరు తయారు చేసుకొని మనం ఇండస్ట్రీ పెడితే ఈరోజు కూడా రేపు రాబో దినాల్లో అర్బన్ ఇండస్ట్రీ నంబర్ ఆఫ్ వచ్చే అవకాశాలు ఉన్నాయి. కాబట్టి మేడం గారితో కమిటీ వాళ్ళతో కోరుకుంటున్నాం. ఎమ్మెల్యేలకు మా మేయర్కు అందరికి ఓట్లు వేసి తెల్లారితే వాళ్ళ దగ్గరికి ప్రజలు వస్తారు. మా ఇద్దరు ఎమ్మెల్సీలకు ఏం పని లేదు. మేము డెవలప్మెంట్ గురించి నిజామాబాద్ అభివృద్ధి గురించి మేరే ఆదేశం ఇచ్చిన నిజామాబాద్ డెవలప్మెంట్ గురించి మేము పనిచేస్తామని చెప్పేసి మనం చేస్తున్నాను. మేము మా కుటుంబం ఎందుకంటే పాపం ఎలక్ట్రిషన్ ప్రతి ఒక్కరు రోజు పనులు ఉంటాయి. మేమిద్దరం ఐడియాలు ఉన్నాం, ముగ్గురం ఉన్నాం. మేడం ఏం చెప్పినా డెవలప్మెంట్ విషయంలో మీతో ఉంటాం. మీరు మంచిగా ఉంటేనే మా రథం నడుస్తుంది, మేము ముందు పోతాం. కాబట్టి మీ ఆశ్రయం కావాలి. ముఖ్యంగా శ్యామ అభిప్రాయాలు ఏదైనా నిర్ణయం తీసుకున్నాడో ఈ యొక్క కమిటీ ఏ పని చెప్పినా మీకు అన్ని రకాలుగా మీతో ఉంటామని చెప్పేసి కోరుతూ మీకు శుభాకాంక్షలు చెప్తూ సెలవు తీసుకుంటున్నాను. జై తెలంగాణ. అందరికి నమస్కారం. జై తెలంగాణ. ది డిగ్నిటరీస్ ఆన్ ది డయస్, ది ఇన్స్టలేషన్ ఆఫీసర్ శ్రీ అరుణ్ లోగార్జీ, హు హస్ కమ్ ఆల్ ద వే ఫ్రమ్ హైదరాబాద్, వి వెల్కమ్ యూ టు నిజామాబాద్ సార్. థ్యాంక్ యూ ఫర్ ఆనరింగ్ ది ప్రొసీజర్ టుడే. అండ్ ఆఫ్ కోర్స్ ది అవుట్ గోయింగ్ ప్రెసిడెంట్ గారు గురుప్రసాద్ గారు అండ్ హిస్ టీమ్, అండ్ ది ఇన్కమింగ్ ప్రెసిడెంట్ శ్రీ శ్యామ్ సుందర్ అగర్వాల్ గారు, వైస్ ప్రెసిడెంట్ గారు వెంకటరాజా గౌడ్ గారు, సెక్రటరీ రాజ్ కుమార్ సుబేదార్ గారు, ట్రెజరర్ కమల్ కిషోరి నాని గారు, జాయింట్ సెక్రటరీ గంగాధర్ గారు, అండ్ టు ఆల్ ది మెంబర్స్ ఆఫ్ ది ఎగ్జిక్యూటివ్ కమిటీ, మీ అందరికీ కూడా మనస్ఫూర్తిగా నా శుభాకాంక్షలు తెలియజేస్తున్నాను. మీరందరూ కూడా ఈ టర్మ్లో మీ మార్క్ చేసే విధంగా, మీ మార్క్ క్రియేట్ చేసే విధంగా పని చేయగలుగుతారని, చేయాలని మనస్ఫూర్తిగా ఆశిస్తాం. దాంతోపాటు వేదిక మీద ఉన్నటువంటి గౌరవ స్థానిక శాసనసభ్యులు రాజేశ్వరరావు గారు, అట్లానే మా సోదరి ఆకుల సుజాత గారు, మేయర్ గారు, వేదికలో ఉన్న వేదిక ముందున్నటువంటి పెద్దలందరికీ కూడా పేరు పేరున నమస్కారం. ఫ్రెస్సోలలో లెక్కుంది, మీరు అడ్డమున్నారు, వాళ్ళకి ఏం కనపడతారు.
ఇవాళ తెలంగాణ ప్రభుత్వం చేస్తున్నటువంటి పనులన్నీ మీరు ఒకసారి గమనించినట్టయితే ఇన్ ద ఎంటైర్ కంట్రీ ది మోస్ట్ ప్రోగ్రెసివ్ స్టేట్ ఏది అంటే తెలంగాణ స్టేట్ అని ప్రతి ఒక్క రాష్ట్రంలో కూడా చెప్తున్నాం. అది ఏ రంగం అన్నా కావచ్చు, వ్యాపారం కావచ్చు, హెల్త్ కేర్ కావచ్చు, చదువు కావచ్చు, ఏ ఒక్క రంగాన్ని మీరు తీసుకున్నా కూడా ఆ ఒక్క రంగంలో చాలా పెద్ద ఎత్తున అభివృద్ధిని సాధిస్తున్నటువంటి రాష్ట్రం మన తెలంగాణ రాష్ట్రం. వ్యాపారానికి మరి కావాల్సింది ఏంది? వాట్ ఈస్ ఇట్ దట్ ద బిజినెస్ టుడే రిక్వైర్స్? యూ ఆల్వేస్ వాంటెడ్ పవర్. యాజ్ సూన్ యాజ్ తెలంగాణ స్టేట్ కేమ్ ఇన్ టు ఎగ్జిస్టెన్స్ ఆర్ ఆనరబుల్ చీఫ్ మినిస్టర్ గారు వర్క్ డే అండ్ నైట్ అండ్ ఈ మేడ్ ష్యూర్ దట్ వీ గేవ్ యూ 24 hours పవర్ వితౌట్ ఎనీ ఇంటరప్షన్ ఫర్ ద ఇండస్ట్రీ. అండ్ అరుణ్ జీ ఆప్కో యాద్ హోగా, we have seen those days in Hyderabad where all the businessmen came into Indira Park for the first time to protest for the power cuts. But from the time Telangana state came into existence, we have consistently maintained the power situation in the state. Not only maintaining it, now we have stabilized it, and soon we will be a power surplus state in this country. So that is a wonderful progress in past 3 years, and the credit goes to only our honorable chief minister. Because he worked as an officer, he worked as a technician, he worked as everything to improve the power situation in the state. After power, industries always wanted water. But there was no proper allocation to the industries in terms of water. But now after Telangana state came into existence, we have created a water grid. This water grid is supposed to give water to every single household in the state. And not only that, 10% of the water in the water grid is reserved for the industries which will flow across the state. We do not believe in clustering whole of industry only in Hyderabad, but we want to spread the industry across Telangana state. Our honorable chief minister garu has been focusing not only on Hyderabad but other districts as well. I am very proud to say soon in Warangal a 2000 acre textile park is also going to come up, and districts of Telangana will be strengthened. So as the industries, the local industries there will grow, and also many other people from across the country and abroad will come and invest in the districts of Telangana, thus helping us in the job creation. Ultimately, maa prabhutvaniki kavalsindi jillallo undetatvanti yuvati yuvakulaku udyogalu raavali, akkada chadukuntunnatvanti pillalaku udyogalu raavali. Aa udyogalu raavali anante maa gaurava mukhyamantri gari policy entante ఇంతకుముందు హైదరాబాద్ చుట్టే ఇండస్ట్రీ ఉండే, దాన్ని అన్ని జిల్లాలలోకి తీసుకెళ్ళాం. ఆ తీసుకెళ్లే క్రమంలోనే మరి క్రితం సంవత్సరం మనం చేంబర్ ఆఫ్ కామర్స్లో కలిసినప్పుడు నేను మిత్రులందరితో కూడా రిక్వెస్ట్ చేయడం జరిగింది, ముందు చేంబర్ ఆఫ్ కామర్స్కి ఒక పక్క ప్రణాళికను మీరు సిద్ధం చేసుకోండి, మీరు సిద్ధం చేసుకున్నటువంటి ప్రణాళిక ప్రకారం మేము కూడా పరిగెడతాం. గౌరవ ముఖ్యమంత్రి గారి దగ్గర, ఇండస్ట్రీస్ మినిస్టర్ గారి దగ్గర మన జిల్లాకు కావాల్సినటువంటి అంశాలన్నీ కూడా తీసుకొస్తామని చెప్పడం జరిగింది. వారు మధ్య మధ్యలో ఇంటరాక్ట్ అవుతూ వచ్చారు, మా తరఫున ఏ ఏ కార్యక్రమాలు చేయగలుగుతామో అవన్నీ చేసినాం. దానిలో ప్రధానమైనటువంటి అంశం కనెక్టివిటీ ఇన్ ద డిస్ట్రిక్ట్, అన్ని గ్రామాలకు సంబంధించి జిల్లా కేంద్రం నుంచి, జిల్లా కేంద్రం నుంచి హైదరాబాద్కి, వీటన్నిటికీ కనెక్టివిటీ చాలా ముఖ్యమని వ్యాపారస్తులందరూ కూడా చెప్పారు. మీరు చెప్పిన ప్రకారం మా ప్రభుత్వం ఒక పాలసీ తీసుకున్నది, ప్రతి జిల్లా కేంద్రం నుంచి మండల కేంద్రంకి ఖచ్చితంగా డబుల్ రోడ్ని ప్రభుత్వం వచ్చిన తర్వాత వేయడం జరిగింది. మన జిల్లాకు ఈ 3 సంవత్సరాల్లో 1200 కోట్ల పై చిలుకు కేవలం రహదారుల కోసం మా ప్రభుత్వం మరి ఇన్వెస్ట్ చేయడం జరిగింది. ఇవన్నీ మనకు తెలుసు, ప్రజలకు సౌకర్యంగా ఉంటాయి, వ్యాపారవేత్తలకు కూడా వీటి లాభం తప్పకుండా జరుగుతుంది. అంతేకాదు మార్కెట్ కమిటీస్, కొత్త కొత్త సబ్ మార్కెట్ కమిటీస్ని కూడా క్రియేట్ చేస్తూ ఎక్కడికక్కడ రైతులకు వ్యాపారస్తులకు కూడా అనుకూలంగా ఉండే విధంగా ఇంకొక పక్క కూడా ప్రయత్నం చేయడం జరిగింది. ఇవన్నిటితో పాటు మరి కొత్తగా మా గౌరవ ఐటీ అండ్ ఇండస్ట్రీస్ శాఖ మంత్రి గారు ఇంకొక ప్రపోజల్ కూడా మా అందరికి చెప్పారు. ఐ వుడ్ లైక్ టు లైక్ అరుణ్ జీ టు రియలీ పే గుడ్ అటెన్షన్ హియర్. ఆర్ ఆనరబుల్ ఐటీ మినిస్టర్ హ్యాడ్ గివెన్ అస్ ఎ ప్రపోజల్. హీఈస్ నౌ వాంటింగ్ టు స్ప్రెడ్ ఐటీ ఇన్ టు డిస్ట్రిక్ట్స్. ఇన్ ఖమ్మం దే హ్యాడ్ ఎక్స్పెరిమెంటెడ్, దే హ్యాడ్ బిల్ట్ ఎ టవర్ విత్ 25 crores of rupees, and in that tower we have invited various industrialists, various IT companies to come and set up shop, and the tower has been inaugurated by honorable minister. The same proposal me and my MLA garu had also put up with the taken up with the honorable minister garu.
He agreed to give 25 crores to Nizamabad to build a IT tower here, provided we can get some IT people here to work. So now myself, my MLA garu, our MLCs, all of us are working to get few industrialists here to sign certain MOUs for them to come here and set up shop. I would really seek the cooperation of FAPSI in this issue. Please guide any IT person to set up shop in Nizamabad. We are going to create a state-of-art facility here in Nizamabad. And idi kaakunda manaku telusu Nizamabad anedi pradhananga agriculture meeda depend ayinatvanti jilla. Mari vyavasaya aadharitanga undetatvanti jillalo vyaparanni vistarinchalante tappakunda adi vachinatvanti vyavasaya utpattula aadharam meedane cheyalasinatvanti avasaram untundi. Kabatti food processing meeda పెద్ద ఎత్తున ఇక్కడ ఫోకస్ చేయాలనుకున్నాం. అందుకని తెలంగాణ రాకముందు 7 సంవత్సరాల నుంచి ఆర్మూర్ దగ్గర లక్కంపల్లిలో ఒక ఎస్సీజెడ్ పెండింగ్ ఉండింది. అది మనం గవర్నమెంట్లోకి రాగానే నేనే స్వయంగా హర్సిమ్రత్ కౌర్ బాదల్ గారితో ఇనిషియేటివ్ తీసుకొని ఆ క్లియరెన్సెస్ అన్ని కూడా ఇప్పించి అక్కడ ఎస్సీజెడ్ని ఎస్టాబ్లిష్ చేయడానికి 100 కోట్ల రూపాయలు కూడా ఎస్సీజెడ్కి మనం ఇప్పించడం జరిగింది. అది ఇప్పించిన తర్వాత ఇప్పుడు 1-2 అక్కడ ఇండస్ట్రీస్ వచ్చాయి. ఇంకా కూడా పెద్ద ఎత్తున ఇండస్ట్రీస్ తేవడానికి పతంజలి గ్రూప్ సిఇఓ గారిని కూడా తీసుకొచ్చి ఇక్కడ అన్ని కూడా చూపించడం జరిగింది. వారితో కూడా మాట్లాడుతూ ఉన్నాం. 200 ఎకరాలు వాళ్ళు మనల్ని నిజామాబాద్లో ప్లేస్ అడిగినారు. దానికోసం వెతుకుతున్నాం. వన్స్ వి ఫైనలైజ్ ద ప్లేస్ పతంజలి గ్రూప్ మైట్ ఆల్సో కమింగ్ టు నిజామాబాద్, విచ్ విల్ బి అ వెరీ గుడ్ బూస్ట్ ఫర్ ద బిజినెస్ ఇన్ నిజామాబాద్. అది కాకుండా మన దగ్గర పసుపు పెద్ద ఎత్తున సాగవుతుంది. కాబట్టి సాగవుతున్నటువంటి పసుపు మీద ఆధారపడి పరిశ్రమలు రావాలని చెప్పి సపరేట్గా 1-2 ఎకరాలతో ప్రభుత్వమే 30 కోట్ల రూపాయలు డబ్బు వెచ్చించి ఒక స్పైస్ పార్క్ని మనం అక్కడ అభివృద్ధి చేస్తూ ఉన్నాం. దాన్ని కూడా మనం ఎటుబడి చేయకుండా సైంటిఫిక్ పద్ధతుల్లో నేషనల్ స్పైస్ బోర్డ్ ఏదైతే ఉంటుందో వాళ్ళకు కొంత ప్లేస్ ఇచ్చి అక్కడ వాళ్ళే మొత్తం డిపిఆర్ ఇచ్చి మరి డిజైన్ ఇచ్చిన తర్వాతనే ఆ స్పైస్ పార్క్ని మనం అక్కడ ఏర్పాటు చేయడం జరిగింది. So in this regard also I would really seek the cooperation of FAPSI, wherein manufacturing and exporting industries related to the spices can set up shop here. We have already allocated 42 acres of land and the entire DPR and the layout of the park is also by the guidance of spices board. All the exemptions for the export manufacturers regarding the spices will be given whoever sets up shop in that spices park. So I would really seek the cooperation of FAPSI in this regard as well. Ivanni kaakunda Nizamabad rural lo dadapuga 800 ekarala land airport kosam ekkado sekarinchi pettaru. Akkada airport vache paristhiti unda ledha ani gata 3 samvatsaralaga aviation minister garito nenu repeated ga maatladadam jarigindi. Vallu 2-3 sarlu vachi viability ledha annatuga cheppadam jarigindi. Okavela airport manaku akkada sadhyam kaakapothe అక్కడ ఒక డ్రై పోర్ట్ ఏర్పాటు చేయవలసిందిగా గౌరవ ముఖ్యమంత్రి గారిని ఆల్రెడీ ఇవరకే మేము కోరి ఉన్నాం. సో ఒక డ్రై పోర్ట్ మనకు అక్కడ తెచ్చుకుంటే రైల్వే లైన్ మనం ఫినిష్ చేసుకోగలిగినాము. కాబట్టి డ్రై పోర్ట్ ఉంటే ఖచ్చితంగా ఈ వ్యాపారస్తులందరికీ కూడా బాగుంటుందని ఒక ఆలోచన ఉన్నది. దాని గురించి కూడా పనిచేస్తూ ఉన్నాం. అల్టిమేట్గా నిజామాబాద్ జిల్లా అని ఎవరన్నా అంటే ఫుడ్ ప్రాసెసింగ్ ఇండస్ట్రీలో ఇండియాలో 1 ఎట్లా అవ్వాలనే ఆలోచనతోనే మేము పనిచేస్తూ ఉన్నాం. I know it is a very humble start. I know we are not anywhere in the map right now, but I am sure with the grit and responsibility that we have been working in the past 3 years, if we continue to work, I am sure Nizamabad will certainly reach a stage and it will be recognized in the country as one of the best districts in food processing industry. Idi kaakunda mari ma chamber ki sambandhinchinatvanti sabhyulu kontha manani sahayam koradam jarigindi. ప్రధానంగా చేంబర్కి బిల్డింగ్ లేదు అని అడగడం జరిగింది. మరి బిల్డింగ్ లేదని అన్నారు కాబట్టి క్రితం సంవత్సరం నేను వచ్చినప్పుడు 20 లక్షల రూపాయలు నా ఎంపీ నిధుల నుండి వారికి ఇచ్చాను. కానీ ఆ ల్యాండ్ చాలా దూరంగా ఉంది, అక్కడ కట్టుకోలేమని చెప్తా ఉన్నారు. మరి గౌరవ ఎమ్మెల్యే గారు ఎమ్మెల్సీలు అందరూ ఇక్కడ ఉన్నారు కాబట్టి అగ్రికల్చర్ మార్కెట్ కమిటీలో 300-400 స్క్వేర్ యార్డ్స్ చేంబర్కి ఇచ్చే ఏర్పాటు చేయవలసిందిగా మీ అందరినీ కూడా నేను రిక్వెస్ట్ చేస్తా ఉన్నాను. అది సిటీ మధ్యలో ఉంటుంది. ఆ ల్యాండ్ మీకు వస్తే మిగతా డబ్బులు ఈసారి నేను ఇవ్వను, ల్యాండ్ ఇచ్చాను కాబట్టి. ఎమ్మెల్సీలు అందరి దగ్గర డబ్బులు తీసుకుందాం, తీసుకొని తప్పకుండా మీ భవనానికి సంబంధించినటువంటి ఏర్పాటు కూడా చేసుకుందామని మీకు తెలియజేస్తా ఉన్నాను.
మరి వన్నిటితో పాటు మీకు తెలుసు నిజామాబాద్ అర్బన్ ఎమ్మెల్యే గారైనా నేనైనా నిజామాబాద్ పట్టణ అభివృద్ధి కోసం కంటిన్యూస్ గా పనిచేస్తా ఉన్నాం. మన గౌరవ ముఖ్యమంత్రి గారు కూడా మరి 100 కోట్లు ప్రతి సంవత్సరానికి బడ్జెట్ లోనే మన కార్పొరేషన్ కి పెట్టడం జరిగింది. దాని ద్వారా పనులు అవుతా ఉన్నాయి. బట్ రైట్ నౌ నిజామాబాద్ రోడ్ల మీద కొద్దిగా ఇబ్బందికరమైనటువంటి పరిస్థితులు ఉన్నటువంటి మాట మీ అందరు కూడా తెలుసు. ఎందుకంటే విరాసత్ మే అప్నే కో ఎస్ఆర్ డిస్ట్రిక్ట్ మిలా కి సారే కే సారే కామ్ పెండింగ్ అండర్ గ్రౌండ్ డ్రైనేజ్ తో పతా నే కిత్నే సాలోన్ సే పెండింగ్ తా బహుత్ బడే బడే లోగ్ తే లేకిన్ జ్యాదా కుచ్ కామ్ హువా నహీ అన్ఫార్చునేట్లీ. తో యే 3 సాల్ మే జిత్నా కర్ సకే ఉత్నా కరే అండర్ గ్రౌండ్ డ్రైనేజ్ కే లియే అడిషనల్ 200 కరోడ్స్ దే కే భీ కామ్ హమ్నే శురూ కియా ఎమ్మెల్యే సాహబ్ ఔర్ హమ్నే ఇత్నా కోషిష్ కియా కి సమర్ సే పెహలే యే కామ్ ఖతమ్ కర్ దే ఔర్ రోడ్ డాల్నా శురూ హో జాయే. లేకిన్ ఐ అపోలోజైజ్ వో సమర్ తక్ కామ్ నహీ హో పాయా హై లేకిన్ కామ్ జరూర్ జల్దీ అండర్గ్రౌండ్ కా పూరా హో జాయేగా. ఉస్కే బాద్ మే 100 కరోడ్స్ గివెన్ టు అస్ బై ఆనరబుల్ చీఫ్ మినిస్టర్ గారు హస్ బీన్ ప్లాన్డ్ అవుట్ వెరీ వెల్ వెర్ ఇన్ ఆల్మోస్ట్ 30 కరోడ్స్ రూపీస్ ఈజ్ ఓన్లీ గివెన్ టు ది రోడ్స్ ఆఫ్ నిజామాబాద్. సో ఐ కెన్ అష్యూర్ టుడే ఆల్ ది చెంబర్ మెంబర్స్ అండ్ ఆల్సో టు ది పబ్లిక్ ప్రెసెంట్ హియర్ ఫ్రమ్ నిజామాబాద్ టౌన్ వెరీ సూన్ బై నెక్స్ట్ సమ్మర్ వీ విల్ హ్యావ్ వెరీ బ్యూటిఫుల్ రోడ్స్ అండ్ అ వెరీ డిఫరెంట్ లుకింగ్ నిజామాబాద్ హియర్ అవైలబుల్. And I sincerely seek your support also in that. Any ideas you might have, any plans you might have, please do share with all of us. And once again, I congratulate everybody elected today. Getting elected is a huge responsibility. So I really pray to God that he'll give you all the strength to conduct the business properly. And anything else, we're always here. Thank you so much. Jai Telangana. Jai Telangana.